是求下列各三角函数之值。第一个 cosecant 负四分之派等于负的 cosecant 四分之派等于负根号二。第二个 secant 负的780度等于 secant 780度等于 secant 60度等于二。第三个 cotangent 负的六分之派等于负的 cotangent 六分之派等于负根号三。